พี่น้องท่านผู้ชมครับ ผมคนน้ำชีครับ สำหรับเช้ามื้อวันพฤหัสบดี ผมคนน้ำชีพาพี่พาน้องมาเบิ่งในส่วนของเวรยามรักษาการหรือว่า รปภ. ที่มานอนเฝ้าพืชผักสวนครัว อยู่สวนครัวหน้าบ้านคนน้ำชี เห็นบ่ครับนี่ ที่เห็นอยู่นี่จะเป็นในส่วนของน้องแมวหรือว่าน้องแมวหมาวนะครับเด้อ น้องแมว เห็นบ่พี่น้องนี่นะครับ นี่ ให้พี่น้องเบิ่งใกล้ๆ เป็นในส่วนของน้องแมวนะครับ เพิ่นมานอนตากอากาศ อยู่ข้างต้น ไอ้นี่ครับ ต้นหรือว่าเครือเถาวัลย์นั่น ต้นแตงกวานี่ครับพี่น้อง บ่ทันได้ใส่อันเรือนร่างให้ต้นแตงกวาอยู่ อันนี้เกิดขึ้นเองตามธรรมชาตินะครับ พอดีช่วงนี้มีแมลงเต่าทองลงต้น ไอ้ในส่วนของพืชผักสวนครัวหลาย บัดนี้มี รปภ. มารักษาการให้ นั่นคือน้องแมวครับนี่ครับ น้องแมวตัวสีน้ำตาลสวยงามนะครับพี่น้อง หลายๆดอกพี่น้อง แต่ว่าบ่แม่นแมวคนน้ำชีเด้ เพิ่นมานอนเฝ้าพืชผักสวนครัวให้นี่นะครับ พืชผักสวนครัวอยู่หน้าบ้านคนน้ำชีนี่ ต้นกะเพรา กะเพราสีม่วงก็มี โหระพาก็มีนะครับ แต่ว่าหญ้าขึ้นใบไว ถืกฝนนะครับ มื้อนี้ผมคนน้ำชีก็นำทุกท่านมาเบิ่งในส่วนของน้องแมวเหงานี่ครับ เห็นบ่ครับนี่ นอนเฝ้าในส่วนของต้นแตงกวา เพื่อที่จะปกป้องไม่ให้ในส่วนของแมลงเต่าทอง นี่ อันนี้ก็มาอีกแล้วนี่ องครักษ์ เบิ่งพี่น้อง องครักษ์แล่นมาอีกแล้ว เห็นบ่ พุ้นล่ะ องครักษ์มาอีกแล้วพุ้น ฝรั่งน้อย ฝรั่งน้อย ฝรั่ง องครักษ์เด้อ องครักษ์ ยามคืนเห่าดีๆ อย่าไปใกล้น้องแมวเด้อ อย่าไปเฮ็ดกันเด้อลูกเอ้ย นี่พี่น้อง เห็นบ่ นี่ เห็นบ่พี่น้อง นี่ ยามรักษาการเด้อนี่ รปภ. เฝ้าพืชผักสวนครัวหน้าบ้านให้คนลำชี เพิ่นเห็นฝรั่งน้อยแล้วบัดทีนี้ เพิ่นเห็นฝรั่งน้อยเพิ่นสิลุกเลยมัน แต่ว่า โอ้ คือขี้ร้ายแท้ บ่เห็นฮอดอันน้องแมว น้องแมวตั้งหลักแล้วเด้ เขาตั้งหลักสิใส่เกียร์หมาแล้วเด้ เนี่ย ฝรั่งน้อย ฝรั่งน้อย มานี่เด้ มา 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 ฝรั่งน้อยมานี่ มานี่เร็วๆ ฝรั่งน้อยมา ฝรั่งน้อยมาเร็วๆ ฝรั่งน้อยมา ไปแล้ว แมวไปแล้วครับ ไปแล้ว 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 แล่นแล้ว อย่าไปไล่น้อง โอ้ย ไปแล้ว ไปแล้ว หลบไปแล้ว ฝรั่งจะไปกวนเขา พอดีไปแล้วครับพี่น้อง ฝรั่งมาเห็นไปอันลาด นั่น ไปดมกลิ่นเขาแล้ว ว่าแล้ว ไว้เป็นเกียร์เนาะ มา มานี่ มาเร็ว มาเร็ว ไปไล่น้องแมวแล้วพุ้นน่ะ มา ฝรั่งน้อยนี่ เขาเป็น รปภ. มาเฝ้าต้นแตงนี่ มานี่ ออกมานี่ มา มาเร็ว เร็ว เร็ว เอา สำหรับคลิปนี้สนุกสนานครับพี่น้อง ให้พี่น้องคลายเครียด หลังจากซีเรียสมากันหลากหลายสัปดาห์ เป็นวัน เป็นเดือน เป็นปีเนาะ ในการยืนหยัดต่อสู้ทำการทำงาน ขอพี่น้องมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เฮงๆ ร่ำๆ รวยๆ ทุกคนนะครับเด้อ สวัสดีครับ